간직해야 되는 거예요. 이렇게 정리했구나. 이 상태로 무슨 하고 있더라고. 아이고, 이게 나중에 정말 봉화지게 온 것 같아요. 그쵸? 많이 지금 뽑아서 이제 알죠? 지금은 좋아졌을 거예요. 지금 찍었어요. 전 찍었어요. 그래서 지금 이제 그 다음에 쫓아갔더니 뭐 당연히 서울대 병원도 간다고 항상 얘기할 때 이제 애가 막 올라오고 있는데 이제 데려가지 말라는 얘기 있어요. 일주일만 데리고 쉬었으면 나올 것 같은데 아무것도 아닌데 조금 요청이 나고. 그쵸? 솔직히 이거 저기 세신맛 신하고 이만큼 까진 거예요. 근데 이게 애가 이제 6개월령 갔다 와서 제가 약을 못 먹였어. 바빠가지고. 6개월령 갔다 와서 4kg 빠져. 이거 힘들어요. 이러니까 이래놓으니까 애가 모양이 확 떨어진 거예요. 그렇죠. 그러니까 이게 그냥도 나올 수 있는 건데 못 낳고 거기서 훈련은 매일 해. 그리고 완전